반갑습니다. 오늘은 되게 생소한 분위기의 각도로 영상을 한번 찍어보도록 하겠습니다. 다름이 아니고 저는 지금 원래 생활하고 있던 집이 아닌 다른 곳에서 생활을 하고 있습니다. 그것은 바로 돈을 벌기 위해서죠. 그래서 제가 지금 컴퓨터도 원래 있던 집에 컴퓨터 모니터도 나가고 카메라도 지금 여기 집에 없어가지고 촬영을 못하고 있는데요. 그래도 찍고 싶어서 핸드폰으로 한번 찍어보려고 합니다. 그러면 오늘은 제가 요즘에 구입했던 제품들을 한번 보여드릴까 합니다. 시작합니다. 바로 요거 고틴트. 이거는 베네피트 틴트 중에서 가장 발색력이 강한 그런 제품이에요. 그래서 그 쨍함에 반해서 한 번 더 구입하게 되었는데요. 제가 입술을 지우고 발라보도록 하겠습니다. 제가 원래 지금 바르고 있던 게 착색이 돼서 지저분하지만 발라보도록 하겠습니다. 요렇게 쨍한 색상이에요. 쨍하죠? 쨍하죠? 이거 패키징이 조금 리뉴얼 되긴 했는데 여기 뚜껑 부분 그리고 가격 좀 오른 것 같아요. 뚜껑 부분에 이렇게 쨍한 색감의 립입니다. 이거 브러쉬가 너무 간지러워서 바르기가 조금 힘든 것 같아요. 약간 바르면 이런 느낌입니다. 바르면 이런 느낌이에요. 고고 틴트. 손등 발색도 보여드릴까요? 이렇게 쨍한 색상입니다. 쨍한 쿨톤의 립이라고 생각하시면 될 것 같아요. 그리고 착색력은 원래 베네피트 틴트는 유명하니까 이렇게 발라놓고 지금 한번 닦아보도록 하겠습니다. 착색력은 이 정도입니다. 손등에 바른 것도 한번 지워보도록 하겠습니다. 착색력은 이 정도. 약간 무난한 색상입니다. 무난한 정도의 화장품입니다. 이렇게 하고 그 다음에 나스. 짠! 제가 요즘 나스 블러셔에 푹 빠져있어요. 그래서 성별 땡땡 어필 그거 진짜 데일리로 되게 사용하고 있거든요. 근데 이번에는 조금 쨍한 색상을 한번 구입해 보았어요. 이렇게 나스 지나 색상입니다. 쨍함이 보이지 않지? 약간 이런 느낌? 근데 이거보다 채도가 더 높은데 너무 옅게 나오네요. 색상이. 여기다가 이렇게 바르면 이런 느낌입니다. 이렇게 살구 컬러가 아닌데 색상은 지금 핸드폰으로 찍고 있어서 어쩔 수가 없는데 약간 더 오렌지빛이 많이 도는 블러셔입니다. 다시 한번 발라볼까요? 더 진하게. 이런 느낌의 오렌지빛 블러셔입니다. 진짜 너무 예뻐요. 약간 광택이 펄이 들어가 있진 않는데 광택이 살짝 돌아요. 그래서 더 마음에 듭니다. 왜냐하면 저는 블러셔에 펄이 들어가 있는 건 별로 그렇게 좋아하는 타입이 아니거든요. 왜냐하면 모공이 있기 때문에 거기에 그러니까 약간 비립종이나 이런 게 더 두드러지는 제품들이 있잖아요. 그래서
펄이 있는 제품들은 가급적 피하는데, 그래서 거의 무펄의 블러셔를 많이 가지고 있는데, 이것 또한 무펄의 섀도우 블러셔를 구입했습니다. 진화 컬러입니다. 그리고 짠! 베네피트에서 트윙클 샀습니다. 단들리온 트윙클. 이거는 입자가 굉장히 곱다고 소문이 자자한 하이라이터입니다. 저는 아까도 말씀드렸다시피 약간 비립종 이런 게 있어가지고 잘 못 사용하거든요. 모공이랑 이런 거. 이게 약간 상아빛의 펄이라고 해야 할까요? 약간 그런 느낌이 많이 드는? 진짜 자연스럽게 발려요. 진짜 자연스럽게 광택만 이렇게 있고, 펄 입자도 굉장히 곱고요. 육안으로 봤을 때도 정말 곱구나 라는 게 느껴질 정도의 펄감이에요. 그래서 정말 마음에 들어서 데일리로 잘 사용할 수 있을 것 같은 색상인데 핸드폰에는 안 잡히네요. 어지워라. 이런 느낌입니다. 지금 콧대에 약간 올라온 광 보이시죠? 그래서 제가 이 제품을 지금 발라놓은 상태인데 진짜 너무 예뻐요. 진짜 너무 예뻐요. 제가 지금 이거 화장품 같은 거는 되게 꼼꼼하게 사게 되는 편이잖아요. 왜냐하면 내 돈으로 사니까 후회하지 않게끔 사고 싶으니까. 그래서 이렇게 구입했습니다. 이거 베네피트 고고 틴트랑 트윙클 하니까 샘플로 이렇게 줬어요. 진짜 너무 귀여운 것 같아요. 베네피트는 이런 샘플 같은 게 너무 귀여워요. 이렇게 샘플을 3가지를 받았습니다. 이거는 거의 다 프라이머, 이거는 차터 틴트 이고요. 그 다음에 제가 좋아하는 브랜드 삐아에서 블러셔를 구입했습니다. 원뿔원 하길래 그냥 원래 지금 리뉴얼 되면서 새로운 색상이 추가됐다고 하더라고요. 근데 제가 하기에는 너무 다 쨍한 색상밖에 없어서 그 중에서도 굉장히 데일리로 자연스럽게 쓸 수 있는 색상들로 구입했습니다. 이거는 코랄. 다운이 코랄입니다. 이거 다소 케이스가 조금 불안정한 감은 없지 않아 있는 것 같아요. 이거는 얼굴에 여기 이렇게 똥 발라보도록 하겠습니다. 이런 느낌이에요. 블러셔 바르면 약간 이게 코랄이거든요. 코랄. 그 다음에 이거는 애프리콧. 이 다우니 치크는 메이크업 아티스트 분들이 웨딩 메이크업 하실 때 굉장히 많이 사용한다고 들었거든요. 근데 되게 이렇게 하면 부드럽게 발리고 약간 그렇게 되게 부드럽게 녹는 타입인데 얼굴에 올리면 또 그렇게 축축? 뭐라 해야 될까? 엄청 촉촉하진 않고요. 약간 보송보송해지는 그런 타입인 것 같습니다. 이거는 애프리콧 색상입니다. 굉장히 다 자연스러운 색상으로 구입했습니다. 되게 잘 녹아요, 부드럽게. 여기다가 이렇게 해서 발라보도록 하겠습니다. 이건 애프리콧 색상이에요. 일부러 얼굴에 보여드리는 거여서 색감이 좀 잘 안 보이실 수 있지만 그래도 참고해서 구입하셨으면 좋겠습니다. 이거는 다우니 피치 색상입니다. 이쪽에 발라보도록 하겠습니다. 다우니 피치는 새끼손가락으로 녹여서. 근데 제가 생각했을 때 이 제품은 아무리 그래도 크림 블러셔여가지고 봄
가을, 겨울에 쓰기 더 좋을 것 같아요. 여름보다는 그렇게 막 엄청 보송보송 가루 타입처럼 발리진 않는데 진짜 색감 진짜 예쁘죠. 이렇게 해서 삐아에서도 구입했고요. 이 세 가지 다은이 블러셔를 구입했고요. 그 다음에 대망의 짠! 짠. 왜 이렇게지? 하나 더 있는데? 이거 원래 있다. 이게 삐아 글리터 라이너. 이번에 새로 또 나왔잖아요. 그 출시된 제품들 전 색상인데요. 색감을 보여드리도록 하겠습니다. 이게 1호 오로라 색상이에요. 어디다 바를까요? 여기다가. 여기 보이시죠? 반짝반짝. 1호 오로라 색상 되게 예쁜 것 같아요. 그 다음에 2호 풀문. 근데 데일리로 바르는 색상이 많이 없어서 좀 아쉬운 것 같아요. 2호 풀문. 너무 겹쳐서 바른 것 같은데. 3호 골드 캐럿 색상이고요. 이렇게. 그 다음에 4호 이게 4호 엠버러브 색상입니다. 데일리로 쓸 수 있는 제품들이 많이 없어서 좀 아쉽긴 하지만 그래도 되게 잘 사용할 수 있을 것만 같은 색상들을 잘 사용할 수 있을 것 같아요. 좀 예전에 비해 시즌 1 때 비해서는 좀 다소 아쉬운 감은 없지 않아 있지만 데일리로 쓸 수 없고 좀 강한 색상들이 좀 많아서 좀 아쉽지만 그래도 되게 반짝반짝거리고 입자도 커서 예쁜 것 같아요. 오로라, 풀문, 골드캐럿, 엠버러브, 로지빔 색상입니다. 근데 엠버러브는 제가 시즌 1 때 구입을 했었거든요. 근데 엠버러브 색상 차이가 조금 다소 있어요. 아예 똑같진 않은 것 같아요. 이게 지금 새로 나온 엠버러브 색상인데 약간 더 구릿빛이 도는 금색 펄입니다. 이거는 약간 원래 금색을 가지고 있지만 얘는 구릿빛, 노란색이 조금 더 섞인 그런 색상을 가지고 있습니다. 이것도 비교해 드릴게요. 예전 엠버러브 색상입니다. 이렇게 차이가 다소 있습니다. 발랐을 때. 저는 그래서 이걸 되게 잘 사용하고 있었거든요. 저 지금 여기 밑에 눈 밑에 로지빔 발라놓은 상태인데 이쁘지 않나요? 반짝반짝. 제가 이거를 하고 조명 있는 곳에 갔더니 저희 아는 분이 화장 뭘로 했냐고 되게 반짝반짝하다. 언니가 화장 뭘로 했냐고 되게 반짝반짝하고 이쁘다고 해줬습니다. 이렇게 해서 저의 하울 영상은 여기서 마치도록 하겠습니다. 별거 사진 않았지만 이렇게 리뷰를 한번 해보았습니다. 아! 제가 이거 마지막에 이걸 안 했네요. 짠! 3컨셉 3CE에서 이번에 장난감 토이식으로 나온 화장품 있잖아요. 나머지는 다 구입하지 않았고요. 제가 제일 갖고 싶었던 이 조개 쿠션만 구입했습니다. 너무 예뻐요, 이거. 근데 커버력은 그렇게 있는 편은 아니고요. 이거는 자세한 리뷰는 제가 나중에 더 자세하게 영상을 찍어보도록 하겠습니다. 이거는 되게 밴드 부분도 되게 짱짱하게 되어 있고 쿠션도 되게 도톰하게 되어 있습니다. 그리고 안에는 쿠션 이렇게 들어있고요.
3C라고 써져 있고 약간 베이비 로션에 노란색인지 하얀색 그런 냄새가 납니다. 그리고 제가 여기에 한번 발라 손에 테스트 해보도록 하겠습니다. 지금 얼굴에는 화장이 되어 있는 상태이기 때문에 제가 원래 이렇게 핏줄이 보이는 피부를 가졌거든요. 핏줄이 안 보이는 사람은 없겠죠? 이렇게 해서 여기에 핏줄이 되게 잘 보이는데 이걸 한번 커버를 한번 해보도록 하겠습니다. 저는 1호를 구입했거든요. 시원해. 처음 발랐을 때 되게 시원한 느낌이 든다. 커버력은 약간 있는 편인데 그렇게 강한 편은 아니고요. 약간 두툼하게 올라가는 편은 없지 않아 있는 것 같아요. 양 조절이 좀 쉽게 되진 않은 것 같아요. 이렇게 한번 살짝만 눌렀다 떼어도 이만큼의 양이 묻어나왔기 때문에 진짜 살짝 눌러서 발라야 될 것 같습니다. 그래도 약간 완전 촉촉한 타입은 아니고 약간의 촉촉함을 가지고 있는 그런 쿠션인 것 같습니다. 진짜 너무 패키지 너무 귀엽지 않아요? 패키지가 다 있어요, 이거. 근데 가격도 조금 있는 편이었어가지고 이 쿠션 자세한 리뷰는 제가 다음 영상으로 리뷰를 해보도록 하겠습니다. 왜냐면 저는 12시간을 체험할 수 있는 그런 시간이 주어져서 제가 이걸 한번 찍어보도록 하겠습니다. 안녕. 그럼 저는 다음 영상으로 인사드리도록 하겠습니다. 안녕. 그리고 이거 진짜 맛있어요. 이거 노브랜드 과자 이거 진짜 맛있어요. 제가 이걸 저녁 대용으로 먹고 있거든요. 진짜 맛있어요. 그리고 저 이거 귀걸이도 샀어요. 예쁘죠? 투명. 되게 특이한 귀걸이여서 한번 구입했습니다. 그럼 저는 안녕. 다음 영상에서 만나요. 다음에 만나기 전까지도 행복해지시길 바랄게요. 그럼 저는 다음 영상으로 인사드리도록 하겠습니다. 먹으면서 갑니다.